สวัสดีครับ พรานศักดิ์วิถีอีสานครับผม โอ้ สวัสดีครับลุงเขียว สวัสดีครับลุงเขียววิถีอีสานครับผม ครับ พ่อสมบูรณ์วิถีอีสานเก่าครับผม ครับผม สำหรับมื้อนี้หาอยู่หากินจ่อๆ คือเก่านี่แหละครับพี่น้องครับผม บ่ได้ไปไกล เฮ็ดจังไหนคือยังเล็งกระดอกกระเดียแท้ ว่ามัน มันมีแต่ปลาหน่อยแต่มันสิบ่ มือปืนจะได้เปิดเรื่องนี้ มันสิบ่ติดแห มันสิมีแต่ปลาหน่อยสิบ่ติดแหเหมือนเสถียรนี่ วานเปิดฟังเด้อ เปิดฟังติตา แม่ เอ้า ก็ วานใส่แกะ สิมาหาปลาไปพอได้ต้มได้ปิ้งนี่ล่ะพี่น้องเอ้ยมื้อนี้ พอได้ไปปิ้ง พอได้ไปก้อยไปลาบกินซะละ ครับผม มันบ่ห้อย บ่มันเที่ยงกว่าแล้วติฮะเนี่ย คันเว้าเรื่องกินมันมามังอยากโลด ลุ้นนำกันต่อไปครับพี่น้องครับผม เป็นจังไดเนาะ เอ้า ห่างแหคิดว่าสิหว่านออกบ่เดี๋ยวนี้ โอ้ย จัก ลองก่อน เดี๋ยวปลาได้ดีวะ นี่แต่ปลาหน่อยแล่น เปิดจังซี่ก็ได้ เปิด เอาปลาพุ่นเปียงวะ ใส่แกะก็ได้ ใส่ก็ได้ เอาปลาพุ่นเนาะ ปลาพุ่นก็ไปหว่านทางพุ่น เอาหว่านทางนี้ละ บ่ถึง ลองเบิ่ง บ่ถึงเว้ย ถึงหรือบ่ถึง เอ้า ลุ้น พี่น้องลุ้น บ่ถึงห้อย คันหว่านเป็นแปนบ่ได้กินมันเด้ สิบอกให้ ไปขึ้นวะ บ่ได้กิน เอ้า ดึก โอ้ย กำไรมันหลาย โอ้ย คือเฮ็ดจังซั่นเนาะ บาดนี้เนาะ คลิปนี้พี่น้องเอ้ย เป็นไปตีนมันน่ะ มันก็ไปปกปลาปลา ลุ้นนำกันเนาะบัดนี้ ขาหนึ่งน่ะ บัดไปดึงขาพุ่นขึ้นอีก คันเฮ็ดจังซั่นบ่ได้กิน เอา เฮ็ดสูตรได้อีกเนาะ บัดนี้เนาะ เอา เบิ่งไปนำกันจักหน่อยพี่น้องครับผม นี่มันต้องให้มันฮอดฝั่งตีนมันน่ะ อ๋อ หว่านกะหว่านอยู่นี่ละ ทีมงานของวิถีอีสานนี่แหละพี่น้อง อยู่ข้างๆ กับหอคอยเนาะพี่น้องเนาะ เนี่ย ตัวนั้นก็ดึงมันไปอีก ดึงยาวๆ ไปพุ่น ปกพุ่น ไปเบิ่งปลานำลุงเขียวจักหน่อยตะก่อนเด้อพี่น้องเด้อ เจ้าค่อยจะลงลุยน้ำนำกัน ตอนนี้แดดก็ฮ้อนเสียเหลือเกิน เอาไว้นี่ ตรงไรออกมาบัดตั้งน่ะ ฮอดฝั่งใต้สีมันน่ะ มันได้ผมบ่ได้เนาะ นี่เนาะ ปลามันบ่ออกไกลมาเรื่อย ยุงยักษ์จักหน่อยบ่ ลุงเขียว หมอท่านเองมีความรู้สึกอยู่ มีความรู้สึกเลย คือบ่มีซุ่มจักตัวละหั่นนี่ ไปลองเบิ่ง สิได้ปลาอีหยังแน่พี่น้องครับผม ปลาก็อยู่ตรงไฮ่ตรงนาของเฮานี่ล่ะ ที่ว่า บาทแรก ที่นี่ แทน สา บาทแรกแทนหมาเฮาจะเพิ่มเอา แม่นบ่ล่ะนี่ โอ้ย บาทแรกให้มันหมานโดดบ่ได้ติเดี๋ยวนี้ ลุงเขียวว่าอย่าเฝ้าเอาพะนะ บาทแรกแทนหมาจะเพิ่มเอาพี่น้อง ขอบาทต่อไป เบิ่งเบิ่งพี่น้องเบิ่ง ฮ้อนปานนี้พี่น้องเอ้ย เล่นน้ำก่อน เล่นน้ำ บุ้ยเนาะ งุ้มเบิ่งจักหน่อยก่อน เดี๋ยวโทรมีการงุ้มอีก คือมิดซีวีปัน เออ โอ้ย บ่งุ้มดอกพี่น้องเอ้ย เนี่ย มีซูนจักตัวห้าว เอาห้าว ห้าว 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 ลองเบิ่งซะนะ ถ้ามันซูนเฮาจังอันนั้น สิไปมุมใดดีเนาะ น้องพี่น้องเอ้ย เออ มิดอีซีรีส์อ่ะ โอ้ย คันได้ตองแล้วนี่ ซ้ำหูจักเด้ มันก็แม่นแล้ว เอ้า คันได้กินพ่อโตซะแล้ว ปะโถ ใหญ่พันสักเดี๋ยวลงมือเองเด้อ ย่านพันสักก็ลงมือเองอยู่ดอกพี่น้อง เอาขึ้นมาซะก่อน น้องมาซะก่อน บ่มันอยากหัวยังดอกพี่น้องครับผม บ้านจากฝั่งทางพูนมาฮอดฝั่งนี้ไม่เอา เอ้า คันเขาสิว่าเสี้ยนแหเด้ เสี้ยนแหแล้ว แต่ว่าสิมีปลาบ่มีปลาบ่ฮู้จัก นั่น เสี้ยนหว่านเนาะ บ่แม่นเสี้ยนนั่นเนาะ แล้วมันได้คือบ่ได้คือปลดตั้งหญ้าเด้นี่ ปลดตั้งหญ้า ปลดผักบุ้งออก อันรุ่นสิหว่านบ่ออก อยู่ในนี้ละ บ้า ซ้ำสิกินนี่มันสิบ่ได้กินอยู่บ่ วาง สิไปก้อย สิไปต้มนี่แหม ให้มันฮู้ไปเป็นหยังคันบ่ได้ โอ้ย ไฟจวดๆ จวดๆ เลย ไฟตีนแห โอ้ ติ ไฟลูกแห โอ้ย มีดซีรีพันศักดิ์เอ้ย บ่มีพอตัว โอ้ย อาย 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 อายพี่อายน้อง มาทางพี้ มาทางพี้ เอ้า พูดนะ ฟังเพิ่นว่าน พี่น้องครับผม โอ้ มีแต่ปลานิลน้อย โอ้ย ปลานิลได้อยู่บ่ได้ โอ้ ไปทางพุ้นทุกคน ปลาค่อก็ได้ติ โอ้ย กันนะ เดี๋ยว เดี๋ยว ปลานิลน้อยเอาก่อน ไป โอ้ย ปลานิลน้อยก็ว่าไปก้อยติ บ่ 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 กินตัวใหญ่ อย่ากินตัวน้อย ติ เอา ปลดปลานิลน้อยก่อนเนาะ เดี๋ยวนะ เดี๋ยวค่อยซัก เดี๋ยวปลดปลานิลน้อยออกก่อน เอาปลาค่อ บาดรุ่นเด็ด มา ตา ตบ ไปน้อง โอ้ย ได้ปลาค่ออยู่ พี่น้องเอ้ย บาดเนี่ย ตัวใหญ่บ่ เฮ้ย กำหัววิดหางบ่ พี่น้อง นี่แหละปลาต้มอ่ะ อันตัวนี้ปลาต้มครับพี่น้องครับผม ว่ามันสิอยากปลาเป็นก้อยครับ นี่แต่ปลาต้มพี่น้องเอ้ย บาดนี้ เอา มันสิรุ่นใหม่ซะบ่ ฮะ เอา บาดแรก บาดแรก โอ้ อันนี้บาดแรกเนาะ เขามาเอาบาดแรกเขาโชว์เนาะ เอาครับ ตัวใหญ่ปานนี้คุณพ่อจับโชว์ให้ดูบาด โอ้ย มันก็บ่ใหญ่ปานใดดอกพ่อ งามๆ นี่ละ นี่ นี่ละพ่อขี้ดื้อๆ นี่ นี่พ่อขี้ดื้อ แม่นนี่ ถ้ามันผู้สาวกับผู้สาวทำหน่อยติ แม่น หาใส่ได้คือปลาย่ำต้องการบ่ได้ในปลาค่อนี่ เดี๋ยว เอาบัดรุ่นเอาตัวใหญ่กว่านี้ ครับ ติดตามต่อไปเด้อพี่น้องเด้อ ตัวใหญ่กว่านี้ บาดนี้บ่ได้ก็ไปว่าบ่มีปลาละตาเอ้ย ปลามันคือเห็ดเทียมเฮาก็ไปเลิกแท้วะ คันปลาในยังเป็นสีบ่วะ อุ้ย อุ้ย ไปแล้ว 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 กบ ไปแล้ว ไปแล้ว ครับ เอ้ย โอ้ย น้องเอ้ย ไปหอดกบพี่น้อง เอาไปใส่ เอาไปใส่คุก โอ้ย อย่าหักขาเด้อ อย่าหักขาเด้อ บ่ได้หักดอกพี่น้องเอ้ย กบกับกบได้สากับข้างนี่ละ โอเค โอ้ย มาแม่พ่อสมบูรณ์ ว่าจะไปเน็กฟังนั่นไปถ่ายอยู่เห็นกันเลย โอ้ ได้หอดปลาค่อ ได้หอดกบกับพี่น้อง เอ้า ลุ้นนำกันต่อไปอีกแล้วกัน เอาถุง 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 ใส่ถุง ถุงอยู่ นี่ ถุงแดงของผมนี่ครับ นั่นละ บาดเนี่ย เห็นบ่ ได้หอดกบอ่ะ เอ้ย มา นั่น เมือบเข้าไป มา นี่ ปลาค่อ สุดยอดพี่น้อง เอ้ย ว่ามันโคตรมันหมดแล้วเดี๋ยวนี้ ว้าย หว่านแหได้กบมันก็ดีอยู่ตัว เอ้า เอ้า ลุ้นเบิ่งอีกวัน ลุ้นเบิ่งต่อไปพี่น้องครับผม ก็ได้กบตัวบ่มีปลาไง เอ้า เฮ้ย จังสิว่าเสียเด้อนี่ โอ้ย บ่แม่นดอกพี่น้องครับผม มันอัน ผมก็ฮ้อนแดดจักหน่อยเนาะ ผมว่าจะลงเล่นน้ำสันนี่เดี๋ยวนี้ ว่าหันก็ถือกล้องอยู่ ปาด เทียมเขาเลิกอีตัวนี้ไหม เดี๋ยวก็ไปลุงเจ้า จักตัวละฮะนี่ บ่เห็นสูนดูดัดดูดัดจักหน่อยเลย อยู่ในเถียงกับบ่สูนฮะนี่ บ่ได้กินดอก มา มา พี่น้อง เล่นน้ำนำกันเด้อพี่น้องเด้อ เอาเลยบ่ ฮะ สูนบ่ นั่นคือได้ยินเสียงแต่ เฮ้อ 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 โอ้ย ปลาเบี้ย พี่ ปลาดิ้น มันว่าไปอีก ปลานิ่น ปลานิ่นอยู่ในนี้ละ โอ้ติ ตัวนั้นเบิ่ง เบิ่ง ห่าวเลย ห่าวเลย ฮะ ห่าว เอา ห่าว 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 มันนี่เขาวะ เขา ปลานิ่น นี่ ห่าวใจเย็น เอ้า ลุ้นนำกันพี่น้อง จักหน่อยหนึ่งเด้อ ปลาสิกำเอาหรอ บางหันเลย พอกำเลยปล่อยก่อน มันเปียง มันเหี่ยวมันหลายติ โอ้ย เนี่ยยังกัดหั่น มาคือบ่ซุ่นบ่ตุกบ่ตักเนี่ย เนี่ยว่าไล่ให้เขาเผาเลย หาปลาในหนองยังบ่ได้อยู่พี่น้องเอ้ย สิจังได๋เฮา เนี่ย ลุ้นไว้อีก เล็กๆน้อยๆเด้อพี่น้องเด้อ โอ้ย บัดสิได้มันได้ตั้งแต่ผักบุ้งเนาะ เอาเลย เอาเลย มาหลายแท้หั่นนี่ สั่นตัว บ่งั้นก็ห้าวขึ้นมาจั่งค่อยไปแขวนพุ่นก็ได้เด้อ แขวนมาสางออก เพราะว่าผักบุ้งมันหลาย บ่ได้ก็ไปว่ามันออก ซูนอยู่ แต่ว่าบ่ทันได้เห็นซูนอีกครับพี่น้องครับผม ลุ้นมันกันนะ เอา โอ้ย ไปแล้ว มีสี ไปแล้ว คือเก่า อันนี้ กำไปบ้างอันไปใส่อีก มันคือหากินยาก ไปหาปลาในหนองนี่ก็ได้ เออ เอาแม่ง เออ ยัง ปลานิลน้อย เอ้า บ่มีอีหลีอะ โอ้ย ว่ามันแหขาดติแล้วนี่ ตัวน้อยปล่อยไปซะนั่นน่ะ โอ้ย เอา ติดตามไปหนองอื่นนะพี่น้องเด้อ บัดนี้เด้อ อ้าว เนี่ยครับ พรานศักดิ์กับพรานเขียว ผู้ใดสิหมานกว่ากันครับผม เอา พ่อสมบูรณ์เป็นมือกล้อง อธิบายแหน่ อ้าว ครับผม อ้าว พรานศักดิ์กำลังสิหว่านแล้วครับผม เนี่ย เอาเลยครับ เอาเลย ไผสิหมานกว่ากัน ระดับพรานศักดิ์ปานนี้แหม เอา เนี่ยครับ เอา เอาจวด พรานศักดิ์ เอ้ย อึ๊บ เนี่ย สุดยอด สุดยอด อ่ะ ความหมายคือว่าเดี๋ยวฟังทางนี้เดี๋ยวนี้ แหเอาของมาอีก เนี่ย เอา เฮ็ดจั่งใดก็เฮ็ด อุ้ย เฮ้ย เอ็ม มาขวางอยู่จ่อๆ เอาเฮ็ดดีเลย ฮะ เอา ไล่เบิ่ง เป็นจั่งใด ไป เดี๋ยว รอลงจักหน่อยก่อนครับผม จะคือบ่ เบิ่งบรรยากาศไปนำครับผม นำฟังสร้าง อุ้ย เสียดายเด้ ออกแห เนี่ย บ่คอใหญ่ โอ้ย โอ้ย หมุนดากไว้เลย ว่าสิเข้าแหก็บ่เข้า โอ้ย ไป ตาย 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 มันสิได้กินบ่ในบาดนี้ เอ้า ปลาบุ้ง มันสิได้กินบ่ล่ะ หืม โอ้ย เอ้า โอ้ย โอ้ย เอา ลองเบิ่ง ลองเบิ่ง น้องเอ้ย สิงมมันสิห้าว ห้าวเลย เอา เสียมัน ตัวใหญ่มันเข้า อ่ะ โอ้ย น้อง บ่ไหวแล้ว เสียจังหวะแล้วบัดนี้ แม่นหยังแน่ล่ะ คุณพ่อเขาคือบ่อธิบายไว้นำ โอ้ย มันก็บ่ทันได้ปูได้ปลาเนาะ จักสิบาย อธิบายหยังไปได้เด้ มันก็มีน้ำห้อน น้ำห้าว น้ำฟังสร้าง เฮาก็มีสู่อันสู่อย่างแล้วอยู่เนี่ย เออ โอ้ย เสียดายปลาคอใหญ่อยู่นั่นเด้เนาะ เฮ้ย เอ้า หมุนลอดดากไปเลยวันนี้ มันก็ยังมันหูจะคว่ำจ้ะ ว้าย บ่มันหาปองขาดติ จักบ่รู้กันละ โอ้ย ยามหลอกปองขาดแล้ว เดี๋ยวเบิ่ง โอ้ย ได้กินบ่น้อพี่น้องเอ้ย จะได้ไปตำบักแตงกินเนาะเนี่ย เถียงน่ะ อ่ะ โอ้ย มีบักแตงยังมีบักฮุ่งเลยหั่นน่ะ บักฮุ่งนี่ละเนี่ย บักฮุ่งเฮาก็มีอยู่เนี่ย เพีย เออ พุ่นบักฮุ่งสร้างหน้าคือพุ่นน่ะ ฮุ่งก็มี เอ้า พรานเขียวก็มาบ่เป็นบาดนี่ ได้กินบ่น้อพี่น้องเอ้ย ตึกปลาในสร้างบ่ได้กินจักสิวางได้ล่ะ โอ้ย ตึกปลาในสร้างบ่ได้กินก็บ่มีความสิเว้าแล้วพี่น้องเอ้ย เอ้า โอ้ย ตึก โอ้ยเดียว ตึง โอ้ยตัว ตึงตัง เนี่ย โอ้ย ตำหัวก่อนนะ หาย ขาดบักหลายโลด มันสิได้กินอยู่ติฮะในบาดนี้ เอ้า ติดตามต่อไปพี่น้องครับ ติดตามเรื่อยๆครับผม ออกมาเนี่ย เฮ้ย บ่ มันตัวน้อย เอา ปิดกล้องไป ปิดเด้อเนี่ย ปาด พี่น้องเอ้ย บาดนี้ ปลาหยังเหรอคุณพ่อเนี่ย เขาเอิ้นปลาหยังนี่ โอ้ย ปลาอีสบปะ ปลานวลจันทร์ ปลานวลจันทร์ ปลานวลจันทร์ติ ปลานวลจันทร์แม่น เพีย มาเบิ่งพี่ได้เป็นหยังเพีย โอ้ย ทางนี้ลุงเขียวครับพี่น้อง โอ้ย แต่ว่าปลานวลจันทร์นี่คุณพ่อว่าสิปล่อยเนาะครับเนาะ แม่นครับผม เอาให้มันเป็นพ่อพันธุ์แม่พันธุ์ต่อไป แม่นครับผม ทางหน้าครับพี่น้อง เอ้า ดึกลุงพ่อ เอาสิเอาไปปล่อยกัน ปล่อย ปล่อย มันสิตายบ่เบิ่งเด้อ มันเหย้ากะยะนั่นเด้อ โอ้ย ทำมันเหย้าไป ตุ้ม เว้ย เว้ย บ่ปล่อย ปล่อยฟัง มันสิว่าไปดิ นั่นละ ไปแล้ว เอ้า เอา เขาเห็นอยู่หรอก เอ้ อ๋อ ลงสาคือเก่าครับพี่น้องครับผม สาเก่า เอา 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 บัดนี้ส่วนที่เหลือนี่ก็มีปลานิลแหน่ ปลาขาวตะเพียนนำแหน่เนาะพี่น้องเนาะ แม่นๆ เอา อ้วนอยู่ ห้วย คือดึงแฮงเด้อครับ วันขาด โอ้ย แมงสิติดฮอด 13 เซนตัวนี่ เฮ้ยเนาะ ติดบ่ตา 9 เซน โอ้ย มันขาดนี่แหละ เอา บ่โยกติบ่หัน ลืมโยก ลืมโยก ขอโทษที โทษที โอ้ย ปลดปลาออก อู้ ปวดเสียงปลาคออยู่ไฮ่นาพุ่นน่ะ เสียงปลาคอก็มีอีก ล้างเอาดีๆ ล้างเอาดี ๆ เอา บาดนี้เฮาสิไปเฮ็ดตอนลาบเนาะ บาดนี้ ครับผม ไปลาบไปต้มนำกัน ไปลาบไปต้มพี่น้อง แล้วมัน โอ้ย หลายอย่างหลายแนวครับพี่น้องครับผม ทั้งปลากา ทั้งปลาขาวตะเพียน ปลานิล ปลาคอ นี่แหละครับพี่น้องครับผม ปึ๊บลงไปนั่น ดูปลานิลนะครับเนาะ เอาน้ำ ไป ช่วยกินนำกันบาดนี้ ครับผม เฮ็ดอยู่เฮ็ดกินนำกันครับพี่น้อง ไป เอาตัวนี้ใส่ไหม เอาครับผม หลังจากที่ได้ปลามาเรียบร้อยเนาะพี่น้องเนาะ เอาไปมาใส่พันศักดิ์นี่ โอ้ย หว่านแหว่าหั่นล่ะครับนี่ เบิ่งในเปียง เนี่ย โอ้ย พวก โอ้ย สดๆ พี่น้องครับผม แต่ว่าก็สิอาจสิมีหลายเมนูอยู่เด้อพี่น้องเด้อ อาจสิเป็นลาบนำแหน่ เป็นก้อยนำแหน่จังซี้พี่น้องครับผม ลาบกับก้อยคนละอันติ บ่มีต้มติ ต้มนำตัว เออ อย่าว่าลาบกับก้อยแม่งเว้ย ลืมบอกคำว่าต้ม เออ สิมาต้มนำซะดอก ครับผม นี่ครับผม อันนี้ เอาพุ่น สดๆ จากบ่อเลยพี่น้องครับ ครับ เอ้ย เบิ่งเนี่ย โอ้ย เบิ่งเถอะ เบิ่งแต่ปลากาตัวนี้ฮะนี่ อ๋อ ตัวแม่ปลากาพี่น้อง เนี่ย นะ กำลังสิคั่วเด้อพี่น้องเด้อ เดี๋ยวติดตามตอนไปเฮ็ดอยู่เฮ็ดกินนำกันเด้อพี่น้องเด้อ ครับผม ติดตามเราพันศักดิ์เนาะ คั่วซะก่อน จักหน่อยซะก่อน เอา พี่น้อง นี่ครับผม อัน มาแล้วครับพี่น้อง บัดเนี้ย เอ้ย ปลานิล นิลลงไปก่อน หลังจากที่ต้มน้ำไว้เรียบร้อยแล้ว ตามด้วยปลาคอครับพี่น้อง ดิ้นติ เฮ้ย เฮ็ดจังได๋ โอ้ มันดิ้น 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 มันดิ้นอีหลี ปลานิลลงไป กระเพาะปลากับว่าถิ่มครับพี่น้องครับผม ต้มใส่กันทั้งหัว โอ้ย น้อง มึงเด้อ วันนี้สูตรลุงเขียวเด้อพี่น้องเด้อ การต้มปลา ใส่หยังแหน่เด้อลุงเขียวเด้อนี่ มันใบขามใส่แล้วติ ใบขาม เอา ครับผม ส่วนหนึ่งก็กำลังสิต้มอยู่เนาะพี่น้องเนาะ แต่ว่าทางนี้ก็สิมาสับลาบครับพี่น้อง คิดว่าเฮ็ดลาบเหนียวดอก ก็สิเอาอันทางสันมีดลงนี่ก็คือว่าให้มันละเอียดซะก่อนเนี่ย ให้มันแตกซะก่อน จั่งค่อยสิเอาทางคมลงพี่น้อง สิมาสับลาบปลานำกันเด้อพี่น้องเด้อ ลาบเป็นตัวจั่งซี้ได้บ่นี่ โอ้ย เจ้าจะว่าลาบเป็นตัวเถาะ ลาบเป็นตัวจั่งซี้บ่ได้ติ บ่ สับให้มันละเอียดแหน่ เดี๋ยว ละเอียดก็ละเอียดกันเอา ติดตามต่อไปครับพี่น้องครับผม โอ้ ได้การแล้วพี่น้องเอ้ย ครับ อัน เฮ็ดจั่งได๋ก่อนลุงเขียวบัด ปรุงเลยครับผม ปรุง ต้ม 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 ขาดบ่ได้ติอันนี้ โอ้ ขาดบ่ได้ครับผม รสราชาครับพี่น้อง ครับผม ลงไป อันนี้ก็ราชาชูรส ราชาชูรส สองอย่าง ตวด ปื๊ด แต่ว่าน้ำปลานี่เฮาอย่าใส่หลาย เพราะว่าลุงเขียวใส่เกลือนำแล้ว โอ้ ถ้าใส่เกลือแล้วอย่าใส่น้ำปลาหลาย ครับผม โอ้ แต่ส่ำนั้นก็หลายแล้วนะครับ แต่มันนั่นแล้ว เอา ลอง ลอง อ่อนเปรี้ยวเดี๋ยวปองแห้งไว้ที่พันศักดิ์ ซิมมานี่พี่น้อง บึ๊บเข้าไป สุดยอด สุดยอดเป็นวะ รอขั้นตอนต่อไปเด้อพี่น้องเด้อ บัดนี้ เนี่ย พี่น้อง ต่อไปเป็นขั้นตอนการปรุงนะครับเนาะ ที่หว่านแหมาได้พี่น้อง โอ้ พริกลงไป ต่อไปก็ตามด้วยข้าวคั่วครับพี่น้องครับผม อันนี้เพิ่นเอิ้นลาบเหนียวบ่ลุงเขียว บ่ครับ เอิ้นว่าจั่งใด๋ก่อน ลาบครับผม ลาบซื่อๆ เนี่ย บ่เป็นเหนียว มันบ่เหนียว โอ้ ลาบผงก็ว่าได้ครับพี่น้อง พอเฮาคั่นน้ำมันออก น้ำคาวมันออกแล้ว มันก็ โอ้ย ย้วย โอ้ย หอมๆ ข้าวคั่วก็ได้แต่เนาะ ให้เนาะ ใส่อันนี้ก่อนครับ ตามลงไปครับพี่น้องครับผม ตามติดๆ มา ซิมบ่นี่ หอม ผักชีจีน บักนาวทางไหนเนาะ นาวบ่ทันได้ใส่ ซิมก่อน เพราะว่าเฮาคั่นแล้ว เฮาคั่นแล้ว โอ้ เฮาคั่นบักนาวแล้ว ครับผม เอา ลองซิมกันก่อนซั่น ทันได้ใส่หมู่นี้อยู่ โอเค บ่ให้ซิมก็บ่ให้ซิม นี่ครับผม บ่ได้ปรุงมันเรียบร้อยอยู่พี่น้อง ลงบ่ลงเนาะ โอ้ย มันจ่อป่องน้อย บ่จ่อป่องใหญ่นี่ โอ้ย จักบ่ได้บุดจ่อก็ได้ เอาละ บาดนี้ เพราะว่าอันนี้เฮาจะเพิ่มเยาะหลาย เพราะว่าเฮาใส่เกลือไปแล้ว อ๋อ ซั่นนะ คันมันเค็มกับแปลมันเค็ม โอ้ย เฮ็ดจั่งใด๋ข้อยสิกินเหลือเนาะ บัดนี้เนาะ ห่วย เอาเลือดจงไว้เด้อ แม่นบ่ กินแบบที่ว่าสดเลย เอา ซิมให้พี่ให้น้องเบิ่ง รสชาติเป็นจั่งใด หันกล้องใส่ต้องฟังความ เอาแบบนี้เลยติ เอาจะค่ำกันนะ ขนาด อันนี้ครับ เป็นเรื่องเขียว โอ้ เผ็ดตัวไหนแม่ ผมพริกไหม รสชาติพอดีปะ พอดี แต่ว่า แซ่บเลยไหม แต่ว่าเผ็ดเนาะ เผ็ดจักหน่อยนั่นแหละ มันก็เผ็ดตัว บอกใส่พริกไง เอา เดี๋ยวตามอีกจักหน่อยพี่น้องครับผม มาพี่น้อง บัดเนี้ยเรียบร้อยสมบูรณ์แบบเลยพี่น้องเอ้ย โอ้ ทั้งลาบทั้งต้มละ อันนี้ลาบเนาะ พรานศักดิ์เนาะนี่เนาะ แม่นครับ อันนี้ลาบ อันนี้ก็ผัก ผักนี่ผักหยังแน่ พรานศักดิ์แนะนำให้พี่น้องฟังกันนะ โอ้ย อันนี้ผักกระเดา อันนี้ก็ผักไทร ครับผม อันนี้ก็คือหอมละออ ครับ หอมละออก็ฮู้จักตัวพี่น้อง ครับผม หลายกินหลายเที่ยวเลยแล้ว อันนี้ก็คือ อิหยังพรานศักดิ์อันนี้ ดอกอัญชัน อัญชันเดียว ครับ อันหมากแตงหมากถั่ว หมากแตงหมากถั่ว อันนี้ก็ต้มปลา สุดยอด สุดยอด นี่ครับผม พี่น้องเอ้ย เอา มาแล้วพี่น้องเอ้ย เอาคำใหญ่ๆ พี่น้องเบิ่งกันนะพรานศักดิ์ มากินพี่น้องเอ้ย นี่แล้ว มา มาพี่น้องมา มาบเข้าไปพี่น้อง นี่แหละกินตอนบ่ายๆ เอาเลยแม่ อย่าไปเงินแม่ เฮาลาบผงที่เขาบ่ได้ลาบเหนียววันต่อด้วยเนี่ย เอาบ้องสดเอา เออ พอสมบูรณ์ใส่เหมือนกันนะ จังหวะนี้สิเอาอันผักใส่คุย มันจะบาดกันนะ เป็นไงพรานศักดิ์ต้มรสชาติ โอ้โห ก็แซ่บ มันก็สดอยู่เท่านั้นน่ะเนาะ เอา พอสมบูรณ์ เอ้ย บัดเนี่ย เดี๋ยวเบิ่งเป็นตาแซ่บ เออ แนวหมู่นี้มันบ่ได้ มันบ่คาแข้วแล้ว บ่ต้องสั่น บ่ต้องสั่น มาบเข้าไป โอ้ย เป็นไงพ่อ ดี บ่อยากเว้าว่ะ บ่อยากเว้า โอ้ย เว้าบ่ได้ ย่านผมกินไว้ก่อนเดี๋ยว ว่าเว้า ว่าแล้วมันสิดินออกนะ เอา มา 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 พ่อแม่พี่น้องทุกผู้ทุกคนครับ โอ้ย มันทั้งหัวปลา มา ครับผม ครับผม ทั้งต้ม โอ้ หลายอย่างหลายแนวเด้อพี่น้องเด้อ พี่น้องมา เบิ่ง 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 เสียสิ้น เอ้ย ใหม่ๆ เลย ฮ้อนๆ เลย โอ้ย ปานไส้บีไปหนึ่ง กับผักไส้บาดนี่ โอ้ย ลืมอันหนึ่ง ใบหยังอ่ะ มีคนใบแก่ อ๋อ กินเลย เจ้าของเก็บมา ไปหาวัน อันนั้นมาเมื่อวาน มีคนใบแก่ นั่นเพิ่นใบแก่ติ ใบใหญ่ๆ น่ะ เออ ไปหาวันหอมละออมา แต่เราใบแก่ก็เตรียมมานำนี่ หอมคนเป็นหอมละออนี่ มาพี่น้องมา โอ้ย แซ่บหลาย แซ่บหลาย เนี่ย เบิ่งพรานศักดิ์โลดแล้วเรียกฮอดพี่ศพ ว่าน่ะ บ่พอใจเหรอ โอ้ย เรื่องนี้พี่น้อง เอามั่งพี่น้อง มาเข้าไปครับผม จังสิไหนมาจังบ่สิขาดหาอยู่หากิน อันนั้นหอมละแอ หอมละแก หอมละออ ตีวันหอมละแก ผักกระเดา อันนี้ก็ซ้ำกันเด้กับมัน กับผักไส้เนี่ย ความขมบ่อันพ่อ แม่น แต่มันขม มันไปคนละอย่าง ครับผม เนี่ย เอิ้นพี่น้องไปพรานศักดิ์เดี๋ยวนี้ อุ่นหลายรอบอยู่แล้ว มา เด้ มาพี่น้องมา เออ มา มา มากินแล้วก่อนนะ ก็ เขาเที่ยงแล้วเขาบ่ายก่อนเลย เขาบ่ายตอนรอสิค่ำครับ ว่าปานนั้นติเดี๋ยวนี้ เขาบ่ายตอนรอสิค่ำครับผม เอาเฮ็ดจั่งใดล่ะ เฮาอะหาอยู่หากินเนาะ ก็เฮ็ดเวียกเฮ็ดงานไปนำแหน่ ก็หาเลี้ยงงัวไปนำแหน่ หาตัดหญ้า หาหอบเฟียง แล้วบัดนี้เขาก็ไปพุ่นแล้ว หว่านแหในสาพุ่นแล้วมากินน่ะ แม่น นี่นะ จุ่มอ่อน มาเบเมดาล่าก็แซ่บคือเก่าพี่น้อง แซ่บหลาย แซ่บหลายพี่น้อง มา จั่งใดจั่งใดก็บ่ลืมดอก มาเด้อพี่น้อง ทุกผู้ทุกคนครับพี่น้องครับผม เนี่ย ครับ เอฟซีอยู่ไสก็มากินพร้อมกันครับผม มาครับผม ว้าว เป็นไงพรานศักดิ์ เอาก็มันสุดอยู่เท่านั้นแหละครับผม มันก็จังใดจังใดก็อย่าลืมกดติดตามเด้อพี่น้องเด้อ ติดตามต่อไปครับผม ช่องของพรานศักดิ์วิถีอีสาน ว่าสิหาหยังให้พ่อแม่พี่น้องได้เบิ่งได้รับชมเนาะครับเนาะ จังใดก็พรานศักดิ์สองโป๋ก็ครับผม ครับผม เดี๋ยวๆ ครับ อีกจักคำเนี่ย เอาเนี่ย นี่ครับผม อันเนี้ย ติดตามเลยครับผม ติดตามครับผม ขอบคุณหลายที่ติดตามได้รับชมครับผม ครับ สำหรับช่องของพรานศักดิ์ ครับผม สำหรับคลิปนี้พรานศักดิ์วิถีอีสานก็ขอจบคลิปไปเพียงส่ำนี้เนาะพรานศักดิ์เนาะ ครับผม สวัสดีครับ สวัสดีครับผม เอาส่ำนี่แหละ